Hi viewers, welcome to Hyderabad Vijayawada Times. And today, as you know that MSG is conducting an event, a grand event of talent hunt, along with B Sporty. We have few parents. Mantho patu parents unnarandi. Ante pillalu ikkadiki vachi vaalla talent edaithe undo avantha kuda chupichukunnaru. So vaallu ela anukuntunnaru vaari maatlo vindam. Hi ma'am, how are you? Ma'am, chapandi, like mee babu participate chesadu and how you are feeling actually, and MSG and B Sporty rendu kuda samyuktanga ikkada ee event conduct chesni chaala mandi vachi ikkada participate chesaru. So how are you feeling? Very happy sir. First time maa pillalni teeskaravadam, iddaru kids vacharu. Okay, ante sare win aitara vallu select aitara ledha anedi tarvata vishayam, gaani ivallu koncham analyze chesukodaniki asalu ela untundi sports okay teliyadaniki idi chaala baaga upayogapadutundandi. Okay, వీళ్ళు కూడా చాలా బాగా ఆడారు పిల్లలు కూడా, మాకు కూడా తెలుస్తుంది. అంటే ఫస్ట్ టైం నేను కూడా తీసుకొచ్చాను పిల్లల్ని. సో థ్యాంక్స్ టు ఎంఎస్జీ అండ్ బీ స్పోర్టి. ఓకే, చాలా హ్యాపీగా ఉంది. అంటే పిల్లలకు తెలుసుకోవడానికి బాగా, వాళ్ళు అనలైజ్ చేసుకోవడానికి, అంటే గేమ్ గురించి తెలుసుకోవడానికి కూడా బాగా యూజ్ అవుతుంది. ఓకే, వెరీ హ్యాపీ. మార్నింగ్ వచ్చి ఇప్పటి వరకు ఇక్కడే ఉన్నాము మేము. ఓకే, సో యూఆర్ వెరీ హ్యాపీ. వెరీ హ్యాపీ సార్. సో థ్యాంక్స్ టు ఎంఎస్జీ అండ్ బీ స్పోర్టి. Very nice, ma'am. And you tell me, like, how you are feeling, like, you have participated in this talent hunt. So how you feeling? Yeah, it was nice, you know, there were many children. Okay. Yeah, it was divided into age groups. Okay. It was a nice competition. It was nice competition. So how about you, enjoyed? Yeah, I enjoyed it. Okay, you tell me. I think it's a very good opportunity for us to prove what we are. Okay. I'm feeling very lucky to be in B Sporty because I come here for coaching and the MSG has conducted it in B Sporty. So I'm feeling very lucky to take part in this, and it's a chance, like, to prove yourself. Actually, like, when you participate in these kind of programs, you find lot of you know, competitors, and even, you know, you can improve your skills. So how about today's you know, this event sport have helped you in your career actually? I think I learned a lot from this session because not always you win. Sometimes you win, sometimes you learn. Okay, so it is a spirit. Yeah, very so nice. So I didn't come here for getting selected. Okay. I just came here to give my best, and if I'm capable enough, they're going to select me. Superb, thank you for your sporting spirit. And sir, you tell me, like, how you are feeling, your son participating in this program. చాలా బాగుంది. నా వరకు అయితే నేను ఫస్ట్ టైం ఇటువంటి ప్రోగ్రామ్కి రావడము. ఓకే, అండ్ ఐ స్పెండ్ ఆల్మోస్ట్ ఇట్ ఏ డే హియర్ బికాస్ ఐ థాట్ ఐ డ్రాప్ మై కిడ్ అండ్ గో హోమ్ బ్యాక్, బట్ ఓకే, ఐ టు స్టే బ్యాక్ ఆఫ్టర్ సీయింగ్ సో మెనీ పీపుల్. ఓకే, అండ్ సో మెనీ ఏజ్ గ్రూప్స్, దేర్ ఆర్ లాట్ ఆఫ్ కోఆర్డినేషన్ నీడే. ఓకే, చాలా బాగా చేశారు, బట్ ఓన్లీ వన్ కంప్లైంట్ ఏంటంటే షుడ్ హావ్ స్టార్టెడ్ ఆన్ టైమ్. ఓకే, అదొక్కటే ప్రాబ్లమ్, బట్ ఎవ్రీథింగ్ రెస్ట్ ఆఫ్ ద థింగ్స్ ఆర్ రియల్లీ వెరీ గుడ్. ఓకే, ఐ యాక్చువల్లీ ఎంజాయ్డ్ సో మెనీ పీపుల్, అండ్ దేర్ ఆర్ లాట్ ఆఫ్ సో మెనీ ఫెసిలిటీస్ ఫర్ ద కిడ్స్, సో మెనీ ప్రోగ్రామ్స్, సో ఇట్స్ గుడ్ టు సీ ఆల్ దీస్. ఓకే, థ్యాంక్ యూ. థ్యాంక్ యూ సార్, థ్యాంక్ యూ వెరీ మచ్. అండ్ వ్యూస్ చూస్తున్నారు కదా, సో ఎంఎస్జి అండ్ బీ స్పోర్టీ సంయుక్తంగా టాలెంట్ హంట్ ఏదైతే నిర్వహించిందో ఇది చాలా గ్రాండ్ సక్సెస్ అయింది. అండ్ చాలామంది ఇప్పుడు పేరెంట్స్ అయితే దే ఆర్ వెరీ హ్యాపీ అనమాట. సో దిస్ కైండ్ ఆఫ్ స్పోర్ట్ ఈవెంట్స్ అనేవి కండక్ట్ చేయాలని చెప్పి ఎవ్రీబడి ఈజ్ ఫీలింగ్ వెరీ హ్యాపీ. సో దిస్ కైండ్ ఆఫ్ స్పోర్ట్స్ అనేవి, ఏ రకంగా ఈవెంట్స్ అనేవి పిల్లలకి ఏ రకంగా తోడ్పడతాయో మనం మరో పేరెంట్ ఉన్నారో ఆయన అడుగుదాం. సార్ హాయ్ సార్, వెరీ మీ చెప్పండి సార్. మీరు సార్ ఇంతకుముందు మేము ఎస్ఏ హెచ్సిఏ అనే ఈ హైదరాబాద్ క్రికెట్ అసోసియేషన్ వార్డు పెట్టారు. ఓకే, అది సెకండ్ ఏమైంది ఇప్పుడు మా పేపర్లో పేపర్ యాడ్ చూసి మేము వచ్చినాము. ఓకే, మీ కంపెనీ యాడ్ చూసి వచ్చినాము. ఓకే, ఏమంటే మీ దగ్గర మ్యాన్ పవర్ అన్ని బాగుంది. ఓకే, ఏమంటే మార్నింగ్ టైంలో ఏమంటే డిస్టర్బెన్స్, ఏమంటే ప్లేయర్స్ ఏమొస్తున్నారు ఏమో అది సరిగ్గా చూసుకోలేదు. ఇప్పుడు ఎంత ఫ్రీగా ఆడుతున్నారు, ఆడేటోళ్ళు కూడా ఛాన్స్ ఇవ్వాలా మనం. ఓకే, ఇది చేసే చాలా మంచి ఆపర్చునిటీ ఆడవాళ్ళకి. ఓకే, ఇట్లాంటిది మీరు ఏమైనా ఇంకేమైనా ప్రోగ్రామ్స్ ఇచ్చారనుకోండి, వచ్చే వాళ్ళకి కూడా మంచిగా ఉంటుంది, మీ కంపెనీ కూడా మంచి పేరు కూడా వస్తుంది. ఓకే, వెరీ నైస్ సార్, థ్యాంక్ యూ వెరీ మచ్. ఎంఎస్జీకి ఫస్ట్ ఆఫ్ ఆల్ ఎంఎస్జీకి థ్యాంక్స్ చెప్తారు. ఓకే, సో ఎంఎస్జీ అండ్ బీ స్పోర్ట్స్ రెండింటికి కంపల్సరీ సార్, ఎందుకంటే ఆ పక్షమే చాలా మంది తెలియదు, దొరకదు కూడా. ఓకే, చాలా మంది తెలిసింది. నేను యాక్చువల్లీ లేట్ లేచి వాళ్ళు 6 o'clock లేచి 6 o'clock నుంచి ఉందాం, చాలా హ్యాపీ, ఎంత కదలలేదు ఇక్కడ నుంచి. ఇలాంటి చేసింది చాలా థ్యాంక్స్, థ్యాంక్స్ దొరికిందంటే పిల్లల కంటే చాలా చాలా సందేహం. థ్యాంక్ యూ సార్, థ్యాంక్ యూ వెరీ మచ్. అండ్ యూ టెల్ మీ యాజ్ ఏ అంటే పార్టిసిపెంట్ హౌ యూ ఫీలింగ్ ఇన్ దాట్.
ఫస్ట్ ఆఫ్ ఆల్ ఐఎమ్ వెరీ హ్యాపీ అండ్ ఐ సే థ్యాంక్స్ టు దిస్ అకాడమీ బికాస్ దే గేవ్ మీ దిస్ వండర్ఫుల్ ఆపర్చునిటీ టు ప్రూవ్ మై సెల్ఫ్. ఓకే, సో ఐ హావ్ ఎంజాయ్డ్ రియల్లీ వెల్ సో మై ఫ్రెండ్స్ అండ్ ఐ గాట్ బోత్ ది కేటగిరీస్ ఆఫ్ బౌలింగ్ అండ్ బ్యాటింగ్. ఓకే, సో ఐ ఫెల్ట్ వెరీ హ్యాపీ by seeing this academy, okay, which gave me a wonderful chance. Okay, thank you very much. So viewers, you have seen this MSG and B Sport, we have conducted this event, and each and every participant, they are very happy. Why? Because we are having a sporting spirit to play in this game, and at the same time we also say that to participate in this kind of sporting activities, because this will help in future, like, you know, they can be even the players of Indian players also. So we wish all the good luck to both of them. Thank you.